곤지암역 5분 거리에 있는 곤지암 토담에 다녀왔습니다. MBC 생방송 오늘 저녁에도 나온 참나무 장작구이 전문점인데요. 모듬 장작 한 판 시켰는데 69,000원에 오리 운제, 삼겹살, 왕갈비, 수제 소시지가 나오고 들깨 수제비까지 포함이었어요. 참나무로 직접 훈제해서 그런지 고기에서 은은한 향이 났고 오리는 쫄깃하고 삼겹살은 두툼해서 맛있었습니다. 식후에 나온 들깨 수제비는 고기 먹고 입 깔끔하게 정리되더라고요. 매장도 넓고 주차장도 여유로워서 가족끼리 오기 좋았습니다.